마도사는 마치 거대한 짐승처럼 울창한 숲과 기괴한 암석들로 스스로를 감추고 있었다. 그러나 그 숲속 바위 틈새, 구부러진 나무뿌리 사이로 스며드는 기운은 고요한 숨결이라기보다 마치 심장 박동처럼 격렬하고 폭발적인 전투의 긴장을 머금고 있었다. 그 격전의 한가운데 무왕이 거칠게 말을 몰아 전진했다. 말발굽이 바위를 긁으며 불꽃 튀는 마차름을 내고 그의 검끝은 진공을 가르듯 날카롭게 빛을 쪼개고 있었다. 찰나의 순간 적병 한 명이 비명조차 삼킨 채 그 검 앞에 쓰러졌다. 붉은 피가 날카로운 철제 갑옷 사이로 튀어오르며 무왕의 검날과 갑옷 위를 덮었다. 그 핏빛 방울은 마치 산등성을 스치는 싸늘한 바람처럼 전장에 깃든 죽음의 냉기를 더 선명히 부각시켰다. 그 순간 무왕의 검끝에서 떨어진 피 한 방울이 바닥에 스며드는 것과 동시에 발해군의 대열이 일제히 앞으로 돌진했다. 전사들의 쇠사슬 갑옷이 서로 부딪히며 울리는 맑고도 날선 금소금은 전장을 뒤덮었다. 헐떡이는 숨결이 마치 흰 김처럼 안개 속으로 새어나왔고 수십 수백의 창끝과 칼날이 햇빛에 반사되어 일렁였다. 그것은 마도산의 암영 속에서 태어난 차가운 번개 같았다. 그들의 시선 앞에는 이미 혼비백산하여 달아나는 당군이 있었다. 좁고 험준한 산길을 따라 필사적으로 내달리는 그들은 패주의 와중에 서로 뒤엉켜 있었다. 그러나 산비탈은 무정했다. 흙더미와 돌멩이들은 발밑에서 미끄러졌고 급하게 내디딘 걸음은 오히려 발목을 붙들어 넘어뜨렸다. 몇몇 병사들은 균형을 잃고 앞으로 고꾸라지거나 서로를 붙잡으려다 낭떠러지로 추락했다. 그들의 비명은 바위 절벽 사이를 타고 메아리 쳤고 무너져 내리는 돌더미와 뼈에 부서지는 소리는 전장을 더욱 처절하게 만들었다. 발해군은 그 광경을 차가운 시선으로 굽어보았다. 무왕이 손목 스냅으로 검을 털어내자 붉은 핏물이 나무십 사이로 흩어졌다. 그는 결코 적에게 숨 돌릴 시간을 허락하지 않았다. 전사들은 무왕의 결연한 눈빛을 받들어 한치의 망설임도 없이 적의 뒤를 바짝 물었다. 사방에서 몰려드는 압박감에 휩싸인 당군은 더 이상 질서정연한 퇴각을 할 수 없었다. 그들의 무질서한 탈주는 마치 날개 부러진 새들이 이리저리 날뛰는 꼴이었다. 마도산의 숲은 가파른 낭떠러지와 뒤엉킨 나무 뿌리들로 적들의 퇴로를 봉쇄했다. 발해군의 기병은 나무 사이를 교묘히 비집고 들어가 뒤처진 병사들을 낚아채듯 베어넘겼다. 쇠소리, 말의 울부짖음, 병사들의 절규가 한데 섞여 산정의 하늘을 진동시켰다. 우를창창한 상을임자는 핏방울과 함께 대지를 적시고 참혹한 패주의 진홍옥이 전장에 깔렸다. 그리하여 마도산 속 수라장 같은 이 전투는 잠시도 숨 돌릴 틈 없이 이어지고 있었다. 무왕은 결코 뒤를 돌아보지 않았다. 그가 앞을 향해 칼을 치켜드는 순간 발해군의 대열은 다시금 밀려나가는 당군을 향해 파도처럼 덮쳐갔고 붉은 피와 쇠사슬의 마차름은 악랄한 전쟁 서사시의 새로운 장을 기록하고 있었다. 산길을 내려치는 말발굽 소리가 점차 가까워질수록 당군의 병사들 눈에는 광기가 서리고 있었다. 그들의 온몸은 땀에 젖었고 두려움이 목덜미를 타고 흘러내렸다. 고구려의 후예인 발해군 기병대가 숨 가쁘게 뒤쫓았고 무왕의 날선 눈빛은 결코 놓칠 생각이 없어 보였다. 뒤돌아보지 마라. 우린 삼조고 전사다. 무왕의 전사다. 장문휴가 외쳤다. 그의 음성은 안개 속에서 맴도는 포효처럼 병사들의 귀를 울렸다. 장문휴는 자신의 기마대를 이끌고 도망치는 당군의 대열을 갈랐다. 칼끝이 번개처럼 번뜩이며 적병들을 가르고 무너진 자들은 붉은 돌바닥 위에 처참히 쓰러졌다. 그 목숨들은 이 산속 어딘가에 스며드는 희미한 울음소리로 변해가고 있었다. 마도산의 울창한 숲속, 태양빛마저 온전히 닿지 않는 어둑한 협곡에서 치열한 추격전이 이어지고 있었다. 바위 틈과 구부러진 나무뿌리 사이를 헤치며 무왕은 앞서 달렸다. 말발굽이 돌부리에 부딪히며 불꽃을 튀기고 구름처럼 피어오르는 먼지 사이로 그의 무거운 쇠투구가 빛을 반사했다. 무왕의 눈빛은 강인하고 결연했다. 그는 전장을 하나의 거대한 채로 삼아 적들을 최후의 알갱이까지 걸러내려는 듯 매섭게 몰아붙였다. 으하하하, 지옥을 보여줘라.
까마귀 지옥이 무엇인지 보여줘라. 삼조고를 놈들의 심장에 꽂아라. 그의 목소리는 천둥을 닮아 전장 전체에 메아리쳤다. 이에 화답하듯 발해군의 전사들이 말머리를 돌리고 창과 검을 치켜들었다. 서로에게 의존하며 혼란 속에서 겨우 자리를 잡으려는 당군은 이미 더 이상 조직적인 대오를 유지할 수 없었다. 패배의 불길한 예감이 빠른 속도로 그들의 숨결 속에 스며들었다. 무왕은 등 뒤를 따르는 기사들을 뒤돌아볼 필요도 없이 창을 휘둘렀다. 창끝은 날카로운 금속성을 내며 적병 하나의 갑옷을 꿰뚫었다. 병사의 눈이 놀람과 절망으로 뒤섞여 크게 벌어졌으나 그 눈빛조차 순식간에 사그라졌다. 손을 뻗어 무왕의 말고삐라도 잡아보려 했지만 그 손은 허공을 허우적대다 흙바닥에 힘없이 떨어졌다. 숨은 끊어졌고 그 자리에 숨막히는 죽음의 침묵이 내려앉았다. 당군은 사력을 다해 도망쳤다. 머리 위로 튀는 비명과 쇠소리가 난무하는 가운데 좁은 산길은 돌멩이와 부서진 나뭇가지로 위험천만했다. 발밑이 휘청이는 순간 그들은 난간도 없이 넓게 벌어진 절벽 가장자리로 밀려났다. 말에서 떨어진 자들, 낭떠러지로 굴러 떨어진 자들, 그들의 몸뚱이가 붉은 피로 물들며 비참하게 하늘 아래로 사라졌다. 한 줌의 비명조차 바람에 흩어질 뿐이었다. 그러나 그것으로 끝이 아니었다. 무왕은 도망치는 적병들을 그냥 보내지 않았다. 그는 적들의 패퇴하는 형상이 아닌 바로 그 패배 그 자체를 노려보듯 시선을 멀리 던졌다. 그리고 다시금 추격을 명령했다. 발해군은 마치 거센 파도로 변해 적진을 덮쳤고 말발굽은 돌길 위를 사정없이 내리쳤다. 겁날이 바람을 가르고 거칠게 헉헉거리는 숨소리와 함께 마도산의 골짜기는 피와 공포로 물들었다. 낮은 숲 사이로 번쩍이는 검광과 거친 마루름이 뒤섞여 전장은 말 그대로 생지옥이 되었다. 혼란과 비명이 얽힌 가운데 무왕과 그의 전사들은 마치 끝없이 쏟아지는 화살빛처럼 적들의 숨통을 겨누었다. 일말의 자비도 숨 돌릴 여유도 없었다. 당군은 그저 빠져나가려고 발버둥쳤으나 그들을 기다리는 것은 낭떠러지와 발해군의 서리빨 같은 칼끝뿐이었다. 마도산 협곡의 어둠은 피와 철 그리고 비명으로 채워졌다. 무왕의 창끝은 더 이상 하나의 무기라기보다 희미한 생명들을 남김없이 거두어들이는 비정한 운명의 손길 같았다. 결국 절망 속에서 흩어지는 적들의 피난 행렬은 사라지고 남은 것은 무너진 시체들의 더미와 마도산 계곡을 따라 흐르는 붉은 핏물뿐이었다. 이날의 추격전은 결코 잊히지 않으리라. 무왕의 목소리가 전장의 마지막 번개처럼 울렸을 때 이미 마도산에는 오직 발해군의 숨결과 승리의 잔향만이 공중을 짓누르고 있었다. 씨를 말려라, 한 놈도 놓치지 마라. 장문유의 외침이 메아리쳐 갔다. 그 메아리는 마도산의 울창한 숲을 가르며 피로 얼룩진 돌길을 따라 흘렀다. 발해군은 산등성에서 내려치는 폭풍우처럼 당군을 사정없이 몰아붙였다. 생존을 위한 발버둥은 허무했고 뒤엉킨 시체와 부서진 갑옷의 파편들이 산비탈을 뒤덮고 있었다. 뒤돌아볼 겨를도 숨 돌릴 틈도 없이 전장은 쑥대밭이 되어갔다. 마도산 그 거대한 짐승의 숨죽인 품 속에서 패주하는 당군에게는 아무런 자비도 허용되지 않았다. 오직 가차없는 추격과 피로 얼룩진 잔혹한 승리만이 그들의 눈앞에 펼쳐져 있을 뿐이었다. 292장. 밤하늘은 구름 한 점 없이 맑았고 수많은 별들이 빛나는 하늘은 끝이 없어 보였다. 그러나 그 아름다운 하늘 아래에는 전장의 잔해가 무심하게 널려 있었다. 발해군과 당군의 피로 물든 땅은 아직 뜨거운 열기를 간직하고 있었고 불기른 병사들의 그을린 시체를 간간히 비추었다. 바람은 소리 없이 스쳐 지나가며 마치 그들을 애도하듯 상처 입은 대지를 달랬다. 전쟁은 비참하고 공포스러웠으나 승리로 돌아온 자에게 전장은 황홀한 무대였다. 야전의 거대한 천막에서는 축하의 술잔이 끊임없이 부딪혔다. 생사의 경계에서 살아 돌아온 발해 전사들은 서로의 무용을 자랑하며 잔을 기울였다. 이미 몸은 지쳤지만 그들의 목소리만큼은 그 어느 때보다도 높았다. 그 천막 한가운데에서는 발해, 무왕 대무예와 거란의 가도루가 나란히 앉아 있었다. 근동의 맹주가 되려는 발해와 북방의 강력한 부족을 통솔하는 거란의 만남은
단순한 승전 축하가 아니었다. 두 거인의 잔이 부딪힐 때마다 앞으로 동북아시아를 흔들 새로운 판도가 예고되는 듯했다. 가도르는 무왕의 손에 든 황금색 잔을 힐끗 보며 거칠게 웃었다. 가죽옷과 거친 장식으로 이루어진 그의 복장은 북방 대초원을 주름잡아 온 전사의 기운을 고스란히 보여주었다. 역시 까마귀의 후예답군요. 발해야말로 이제 요동의 진정한 왕입니다. 그 누구도 발해를 무시할 수 없을 겁니다. 부드러우면서도 강인한 가도르의 목소리에 무왕은 잔을 들었다. 몇 번의 혹독한 싸움을 겪고도 그는 여전히 군주의 위엄을 잃지 않았다. 하하하, 요동의 왕이라. 하지만 북방의 왕도 이미 우리 발해의 손에 있지 않나? 두 사람은 동시에 크게 웃었다. 웃음소리가 천막 안을 뒤흔들자 바깥에서 대기하던 병사들도 잠시 몸을 떨었다. 하지만 무왕의 얼굴 어딘가에는 어두운 그림자가 드리워져 있었다. 승전은 달콤했으나 이제 그의 앞에 놓인 길은 더 복잡하고 험난해질 것이 뻔했기 때문이다. 그때 천막 밖에서 조용히 걸어 들어온 인물이 있었다. 발해의 장수 중에서도 가장 신중하고 책략에 뛰어나다는 장문휴였다. 그는 숙연하게 머리를 숙여 무왕을 향해 경의를 표했다. 전하, 승전을 축하드립니다. 무왕은 술잔을 내려놓으며 장문휴를 바라보았다. 그의 시선은 예리하고 목소리는 낮았다. 그대도 고생이 많았다. 무슨 일이냐? 장문휴는 잠시 망설이듯 호흡을 가다듬었다. 그가 전하려는 말이 결코 가벼운 소식이 아니라는 것을 누구나 느낄 수 있었다. 대문예는 어찌하실 생각이십니까? 대문예, 무왕 대무예의 형제이자 발해 왕실 내부에 남아있는 골칫거리. 과거 권력 투쟁에서 패해 도망한 그는 아직도 발해의 그림자를 드리우고 있었다. 무왕은 순간 시선을 비틀었다. 오래전부터 그를 괴롭혀 온 그 이름이 입 안에서 쓰게 맴돌았다. 그놈이 지금 어디 있다고? 장문휴는 조심스레 대답했다. 현종이 그를 안서로 도피시켰다고 합니다. 무왕은 주변을 둘러보았다. 전장에 처절한 잔해와 날이 세면 수습해야 할 시체들, 그 사이에서 간신히 몸을 추스르고 있는 발해 병사들. 승리의 대가는 컸다. 이제 더 이상 무리한 전쟁을 이어갈 힘이 발해에는 남아있지 않았다. 그러나 내부의 위협을 방치할 수는 없는 노릇이었다. 결국 무왕은 입술을 굳게 물고 단호히 명을 내렸다. 흑살회를 소집하라. 명령이 떨어지자마자 장문휴의 얼굴이 창백해졌다. 흑살회는 발해의 역사에서도 가장 비밀스러운 조직으로 알려져 있었다. 그들의 임무는 배신자와 적을 확실하게 제거하는 것. 차디찬 어둠 속에서 움직이며 피로써 모든 문제를 정리해왔다. 그들이 움직인다는 것은 보통의 처벌이나 추방이 아닌 무자비한 숙청을 뜻했다. 흑살회를 소집하라 하시다니. 장문휴는 그 말을 삼키기 어려운 듯 마른 침을 삼켰다. 그 역시 대문예를 한때 모셨던 인연이 있었다. 그러나 발해를 배신한 자에게 어떤 관용도 없으리라는 것을 그는 무왕을 보며 분명히 느꼈다. 무왕은 눈에 흔들림이 없었다. 대문예의 목을 가져와야 한다. 그놈만은 용서할 수 없다. 연 회장은 마치 얼어붙은 듯 잠잠해졌다. 방금 전까지 즐겁게 떠들던 전사들의 입도 다물어졌다. 무왕의 결단은 자신과의 전쟁이기도 했다. 친형제의 피를 봐야 한다는 죄책감과 발해를 위해 반드시 해야 한다는 사명이 뒤엉킨 그 결단. 어둠 속에서 끓어오르는 비애를 무왕은 결코 감출 수가 없었다. 대인, 구독과 좋아요 부탁드리겠습니다. 소인, 목숨을 바치겠습니다.